승리를 해서 저 자리에 차지한 상태고요. 저곳은 아무나 올라갈 수 있는 건 아니고요. 이것을 가장 싸움을 잘하고 힘센 친구만이 올라갈 수 있는 자리입니다. 그 밑에 지금 황호가 또 서 있는데요. 그 친구는 세강의 여자친구 세나입니다. 지금 시전은 항상 저기를 호시탐탐 시시탐탐 하고 항상 노리고 있는 상태예요. 자, 오른쪽을 보시면 문 너머에 이건 4월달에 오픈 예정인 로스트밸리 어드벤처라요. 수륙양용차를 타고 물 위를 붕붕 떠다니며 초식동물을 만나보실 수 있는 공간이에요. 와, 전 나중에 오면 되겠다. 네, 부탁드릴게요. 자, 지금 여기서부터는 인도 벵갈 호랑이가 살고 있는 지역입니다. 여기? 여기 호랑이 있다. 저쪽 가봐. 자, 왼쪽 바위 위에 우리 호랑이 친구들이 용맹스럽게 잠만 자고 있는데요. 자, 왼쪽 서부터 따지면 유비관우 장비입니다. 잠만 자. 삼국지에 나오는 유비관우 장비 맞아요. 이 앞쪽에 보이시는 친구 이름은 공룡입니다. 정면에 보이죠? 거기 앞에 있다. 많은 사색을 즐기고 있는데요. 인도 벵갈 호랑이의 특징 중 하나는 더운 지방에 살고 있어서 털이 짧고 몸집이 가벼움의 날렵함이 특징입니다. 자, 체형을 잘 보세요. 이마도 한번 잘 보시고요. 자, 인도 벵갈 호랑이를 보셨으면 이번에는 우리나라 호랑이 백두산 호랑이도 보셔야겠죠. 자, 오른쪽에 보시면 백두산 호랑이가 있습니다. 굉장히 크죠? 자, 인도 벵갈 호랑이보다 몸집이 약 1.5배 정도 더 크며 추운 지방에 살고 있어서 털이 긴 게 특징입니다. 머리는 인도 벵갈 호랑이가 없는 인공왕자가 뚜렷하고요. 굉장히 잘생겼죠? 예, 관절염이 있는 건 아닙니다. 예, 굉장히 잘생겼어요. 국산이라서 좋아요. 자, 오른쪽을 보시면 좀 더 특이한 친구가 있는데요. 라이거라는 친구입니다. 아빠가 사자, 엄마가 호랑이 사이에서 태어난 친구고요. 사자. 얼굴은 아빠 모양을 하고 있고 엄마도 닮아 옅은 줄무늬가 있는 게 특징입니다. 전 세계적으로 약 20여 마리 정도 있고요. 우리나라에 단 한 마리 저 친구뿐이 없습니다. 잘생겼다, 인주야, 그치? 저 친구의 이름은 크리스고요. 크리스마스에 태어났다 해서 그냥 크리스예요. 13살 된 여자친구입니다. 남자 아니에요. 아빠의 좋은 점과 엄마의 좋은 점만 닮아서 성격이 무지 예민하고 까칠합니다. 자, 왼쪽도 보시면 나무 위에 백호가 누워있는데요. 저 친구의 이름은 칸입니다. 전전대 왕이었어요. 좋은 자리 다 뺏기고 저 위만 고수하고 있습니다. 자, 이렇게 해서 와일드 사파리 호랑이 친구도 모두 만나보셨고요. 이번에는 곰 친구들 만나러 가겠습니다. 보시면 좀 더 특이한 친구가 있는데요. 라이거라는 친구입니다. 아빠가 사자, 엄마가 호랑이 사이에서 태어난 친구고요. 사자. 얼굴은 아빠 모양을 하고 있고 엄마도 닮아 옅은 줄무늬가 있는 게 특징입니다. 전 세계적으로 약 20여 마리 정도 있고요. 우리나라에 단 한 마리 저 친구뿐이 없습니다. 잘생겼다, 인주야, 그치? 저 친구의 이름은 크리스고요. 크리스마스에 태어났다 해서 그냥 크리스예요. 13살 된 여자친구입니다. 남자 아니에요. 아빠의 좋은 점과 엄마의 좋은 점만 닮아서 성격이 무지 예민하고 까칠합니다. 벵갈 호랑이를 보셨으면 이번에는 우리나라 호랑이 백두산 호랑이도 보셔야겠죠. 자, 오른쪽에 보시면 백두산 호랑이가 있습니다. 굉장히 크죠? 자, 인도 벵갈 호랑이보다 몸집이 약 1.5배 정도 더 크며 추운 지방에 살고 있어서 털이 긴 게 특징입니다. 머리는 인도 벵갈 호랑이가 없는 인공왕자가 뚜렷하고요. 굉장히 잘생겼죠? 예, 관절염이 있는 건 아닙니다. 예, 굉장히 잘생겼어요. 국산이라서 좋아요. 자, 오른쪽을 보세요.
이건 4월달에 오픈 예정인 로스트밸리 어드벤처라요. 수륙양용차를 타고 물 위를 붕붕 떠다니며 초식동물을 만나보실 수 있는 공간이에요. 와. 전 나중에 오면 되겠다. 네, 부탁드릴게요. 자, 지금 여기서부터는 인도 벵갈 호랑이가 살고 있는 지역입니다. 여기? 여기 호랑이 저기 있다. 저쪽 가봐. 자, 왼쪽 바위 위에 우리 호랑이 친구들이 용맹스럽게 잠만 자고 있는데요. 자, 왼쪽 서부터 따지면 유비관우 장비입니다. 잠만 예, 자. 삼국지에 나오는 유비관우 장비 맞아요. 이 앞쪽에 보이시는 친구 이름은 공룡입니다. 정면에 보이죠? 거기 앞에 있다. 많은 사색을 즐기고 있는데요. 인도 벵갈 호랑이의 특징 중 하나는 더운 지방에 살고 있어서 털이 짧고 몸집이 가벼움의 날렵함이 특징입니다. 자, 뭐 체형을 잘 보세요. 이마도 한번 잘 보시고요. 자, 인도 벵갈 에서 승리를 해서 저 자리에 차지한 상태고요. 저곳을 아무나 올라갈 수 있는 건 아니고요. 이곳에 가장 싸움을 잘하고 힘센 친구만이 올라갈 수 있는 자리입니다. 그 밑에 지금 황호가 또 서 있는데요. 그 친구는 세강의 여자친구 세나입니다. 지금 시전은 항상 저기를 호시탐탐 시시탐탐 하고 항상 노리고 있는 상태예요. 자, 오른쪽을 보시면 문 너머에